이렇게 푸짐한 한상은 3만원이라고요? 오늘은 성수에 위치한 강우연파 숲속 산장점입니다. 푸짐 상장에서 캠핑하는 분위기예요. 보석 상자에 담긴 맛 국물 상자 속에는 샤브와 볶음 야채가 가득해요. 육수를 부어 준비 후 끓는 육수에 소고기 무침을 하나씩 차곡히 넣으면 금세 데쳐서 먹을 수 있어요. 마라샤브샤브는 군방라고 화상이 폭발할 것 같은 비주얼에 고기산이 쌓여있어 익자마자 바로 고기 건져 먹으면 마라향이 입안 가득 퍼져요. 너무 매우면 고기도 속이 가득. 로제 고추튀김 한입 하세요. 마라샤브 다 먹으면 쫄면 야끼소다 넣어서 걸쭉하게 끓여주세요. 마라와 데리야끼가 섞인